އައްސަލާމް، ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕްރޮގްރާމްގަ ހަމަ ކުރިއަށް މިއޮތް ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެގޮތުން އަޅުގަނޑާ އެކީގަ ބީސީސީގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ މުޙައްމަދު ޔަޝީމް، ދެން މި އިންނެވީ މުޙައްމަދު ރިއުމާން. ދެ ބޭފުޅުން ވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން މި މަހުގެ ތެރޭގަ ހަމަ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް މިއޮތީ. ދެން މި އަހަރު ހަމަ މި މައުރަޒް މި ބޭއްވިގެން ދަނީ މި ވަރަށް ބޮޑުކޮށް އެހެން އަހަރުތަކަށްވުރެ. ކޮބާތޯ މިހާރު މި މައުރަޒަށް ތައްޔާރުވުމުގެ ކަންތައްތައް ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ އެންމެ ފަހުގެ ތައްޔާރީތަކެއް ގޮތުގަ މިވަގުތު މި ކުރިއަށް ދަނީ ކޮންކޮން މަސައްކަތްތަކެއްތޯ؟ މިވަގުތަށް މި ކުރިއަށް މިދަނީ މައުރަޒް ތަކެތި ބަލައިގަތުމުގެ މި މަރުހަލާ. ދެން ތަކެތި މިވަގުތަށް ފުދޭވަރަކަށް ރަނގަޅަށް ތަރުހީބު ލިބެމުން ދަނީ. މި ތަކެތި ބަލައިގަތުން ދެން މި އޮތީ މި މަހުގެ 17ގެ ނިޔަލަށް. އެހެން މިވަގުތު ބޮޑަށް މި ކުރިއަށް ދަނީ މި ތަކެތި ބަލައިގަތުން. ދެން އޭގެ އިތުރުން ދެން ހުރި ޑިސްޓްރިކްޓްތައް ރެޑީ ކުރުމުގެ މަރުހަލާ މިވަގުތު ކުރިއަށް މިދަނީ. ކޮބާތޯ މި ކިހާ ދާއިރާއަކުން މި އަހަރު މި ތަކެތި ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލާފަތޯ މިވަނީ؟ މި ޖުމްލަ 15 ދާއިރާއަކުން އެއީ ޓޯޓަލް 81، އޭގެ ތެރޭ ސަބް ކެޓަގަރީސްތައް އުޅޭނެ. 15 ދާއިރާއަކުން މި ތަކެތި ހުށަހެޅުމުގެ ފުރުސަތު އެބައޮތް. ދެން މި ގާތްގަނޑަކަށް ހަމަ ހުރިހާ އުފެއްދުމެއް ވެސް މި 15 ކެޓަގަރީގެ ތެރެއަށް ފޯލް ވާނެ. ދެން މި ކޮބާތޯ މިހާތަނަށް އައިއިރު ތިބޭފުޅުންނަށް ތަކެތި ކިހާ އަދަދަކަށް ތަކެތި ލިބިފަ ވޭތޯ؟ އަދި މި ތަކެތި މި ހުށައަޅާ އިރުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ ކޮބާތޯ؟ މިހާރު ހަމަ ވަރަށް ގިނަ ތަކެތި އަޅުގަނޑުމެން މިކޮޅުން ބަލައިގަނެފިން ހަމަ. އޭގެ އިތުރުން ހަމަ މި ކުރިއަށް އޮތް މި ދުވަސްތަކުގަ ހަމަ ވަރަށް ގިނަ ތަކެތި ބަލައިގަތުމުގެ މަސައްކަތް ހަމަ ކުރަމުން މިދަނީ. މި އެކި ދާއިރާތަކަށް އެބަ އުޅޭ ހަމަ މި 1000އަށްވުރެން ހަމަ ގިނަ ތަކެތި ގެނެއްސަ. ސޯ ހަމަ މި އަޅުގަނޑު މި ޑިސްޓްރިކްޓްގެ ބައިވެރިވާ ފަރާތްތަކަށް ހަމަ ގުޅައިގެން އެކޮޅަށް ގެނެސް މި ޑޮކިއުމެންޓޭޝަންގެ ވަރކްތައް ކޮށް މި ހަމަ ތަކެތިތައް އެތުރުމުގެ މަސައްކަތް އަދި ސައިމަލްޓޭނިއަސްލީ ޖަޖިންގެ މަސައްކަތް ވެސް ކުރަމުން މިދަނީ މިހާރު. ކިހިނެއްތޯ މި ޖަޖިންގެ މަސައްކަތްތައް ކުރިއަށް ދާނީ؟ ކޮންމެސް ވަރަކަށް ކިޔާލަދެވިދާނެތޯ؟ މި ޖަޖިންގެ މަސައްކަތް މި ކުރިއަށް ދަނީ އަޅުގަނޑުމެންގެ ޖަޖިން މި ކޮމިޓީއެއް އެކުލަވާލާ ހަމަ މި އެކި މިނިސްޓްރީތަކުންނާ ހަމަ ފަންނުވެރި މި ދާއިރާ ގުޅޭ މި ފުންނާބު އުސް ބޭފުޅުންނާ އެކު މި ޖަޖިންގެ މަސައްކަތް މި ކުރިއަށް ދަނީ. ދެން ހަމަ އެތަނަށް މި ޖަޖަސް ވަޑައިގަނެ މި މައުރަޒްގަ ހުންނަ މި ތަކެތި ހުންނަ ލޭބަލް ކޮށްފަ. ސޯ ހަމަ މި ލޭބަލްތަކުގަ ހުންނާނެ ޑީޓެއިލްސްތަކާ މި ތަކެތި އުފެއްދި ގޮތާ ހަމަ ތަކެތީގެ ޑިސްކްރިޕްޝަންއާ އެއްޗިހި. ދެން މި ހަމަ އެ އެކި ގިންތިތަކަށް ބަހާލައިގެން ހަމަ އެ އުފައްދާފަ ހުރި މި ތަކެތި މި ޖަޖް ކުރުމުގެ މަސައްކަތް ކުރެވިގެން ދާނެ ހަމަ. ދެން އަޅު ފާހަގަކޮށްލަން މި ޖަޖަސް މި ލިސްޓަކީ އަޅުމެން މި އޮންނާނެ މި މައުރަޒްގެ މި ކަންތައްތައް ނިންމަން އޮންނަ ޓެކްނިކަލް ކޮމިޓީ، ޓެކްނިކަލް ކޮމިޓީން ވެސް މި ފާސްކޮށްފައި ޖަޖަސް ލިސްޓް އެހެންތޯ. ކިތައް ޖަޖުންތޯ މި ބައިވެރިވާނީ؟ ޖުމްލަ 40 އުޅޭނެ. ދެން މި އަހަރުގެ މައުރަޒްގަ ހަމަ ތަފާތު އެކި އެކި ޑިސްޓްރިކްޓްތަކެއް އެބަހުރި. ކިތައް ޑިސްޓްރިކްޓްތޯ މިހިރީ؟ ދެން ކޮންމެސް ވަރަކަށް މި ތަފްސީލް ކޮށްދެވިދާނެތޯ؟ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒްގަ އަޅުގަނޑުމެން މި ފަސް ޑިސްޓްރިކްޓަކަށް ބަހާލައިގެން މި ކުރިއަށް ގެންދަނީ. މި މައިގަނޑު ޑިސްޓްރިކްޓެއް ގޮތުގަ މި އޮންނަނީ އުފެއްދުންތެރިކަމުގެ މައުރަޒް، އެއީ މުބާރާތުގެ ބައި. ދެން އަޅުގަނޑުމެން މި އޮންނަނީ ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް، އެއީ ރާއްޖޭގަ މި ފަންނުވެރި އިޤްތިޞާދެއް ބިނާކުރުމަށް މި ކުރާ މަސައްކަތްތައް ދައްކުވައިދިނުމަށް ހާއްސަ ޑިސްޓްރިކްޓެއް. ދެން މި އޮންނަނީ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް. އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓަކީ ރާއްޖޭގެ މި އުޅޭ ފަންނުވެރިންނަށް ހަމަ ޕަރފޯމްކޮށް އެކި ކަހަލަ މި ކާނިވަލް ގޭމްސްއާ ކުޅިވަރުތަކާއެކު މި ތައްޔާރު ކުރެވިގެންދާ ޑިސްޓްރިކްޓެއް. ދެން މި އޮންނަނީ ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓް. ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓަކީ ރާއްޖޭގެ ޓެކްނޮލޮޖީގެ ދާއިރާ މި ކުރިއަރަމުން މި އަންނަ މި ޓެކް ބޭސްޑް ބިޒްނަސަސްއަށް ހަމަ ބޭފުޅުންގެ މި ޕްރޮޑަކްޓްސްއާ ސަރވިސަސް ދައްކުވައިދިނުމަށް ހާއްސަކޮށްފަ ޑިސްޓްރިކްޓެއް. މި ޑިސްޓްރިކްޓް ބޮޑަށް ފޯކަސް ކޮށްފަ މި އޮންނަނީ ހަމަ B2Bއާ ހަމަ ކޮންސިއުމަރ މި ޓާގެޓް ކޮށްފަ. ސޯ ހަމަ މި ބިޒްނަސަސްއަށް އައިއްސަ މި ބިޒްނަސް މީޓިންސްތަކާ ހަމަ ނެޓްވޯކިންގެ އޮޕޮޗުނިޓީސް ބިނާ ކުރުމަށް ހަމަ މި ހާއްސަ އޭރިއާސްތަކަކާ އެކު މި ޑިސްޓްރިކްޓް ތައްޔާރު ކޮށްފަ މި އޮންނަނީ. ދެން މި އޮންނަނީ މި މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓް. މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަކީ ހަމަ އާއްމު އުސޫލުން މި ތަކެތި ވިއްކުމަށް އަޅުމެން ހާއްސަކޮށްފަ ޑިސްޓްރިކްޓެއް. އެ ޑިސްޓްރިކްޓްގެ ކާބޯތަކެއްޗާ މި ފެޝަންއާ ލައިފްސްޓައިލްގެ ޕްރޮޑަކްޓްސް ހަމަ ވިއްކުމަށް މި ކިއޮސްކްތަކެއް މި ތައްޔާރުކޮށްފަ ހުންނާނެ ތާނގަ. ކޮބާތޯ މި މިހާތަނަށް އައިއިރު އެންމެ މި ތަރުހީބު ބޮޑީ ކޮން ޑިސްޓްރިކްޓަކަށްތޯ؟ މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓް މި ވަގުތު މި ހަމަ ހުރިހާ ސްޓޯލްތަކެއްހެން ހަމަ ބުކް ވެފަ ރިޒާވް ވެފަ ހުރި. ދެން އަދިވެސް ހަމަ މި ޝައުގުވެރިވާ ފަރާތްތަކަށް ހަމަ އެޕްލައި ކުރުމުގެ ފުރުސަތު އެބަ. އެ ހަމަ މި ބައެއް ޕާޓީސްތަކުން ހަމަ ބެކްއައުޓް ވެއްޖިއްޔާ ހަމަ ސްޓޯލްތައް އަނެއްކާވެސް އެވެއިލަބަލް ވާނެ. ސޯ އަޅުމެން މި ޑެޑްލައިނެއް މި ހަމަ މި ބަންދު ކޮށްލަންދެން ހަމަ މި އެޕްލައި ކުރުމުގެ ފުރުސަތު އަދިވެސް އެބަ. ސޯ ހަމަ މި ޑިސްޓްރިކްޓަށް ހަމަ ވަރަށް ތަރުހީބު އެބަކަމަށް އަޅުމެން ފާހަގަ އެބަ ކޮށްލެވޭ. ދެން ކޮބާތޯ ތި ފާހަގަކުރެއްވި އަދިވެސް މި ފުރުސަތު އެބައޮތް ބައެއް ޑިސްޓްރިކްޓްތައް؟ ކިހިނެއްތޯ މި ފުރުސަތު ބޭނުންވާ ފަރާތްތަކުން މި އަމަލު ކުރަން ޖެހޭ؟ މި ހަމަ އަޅުމެންނަށް މި ހަމަ އީމެއިލުން ކޮންޓެކްޓް ކޮށްލިޔަސް ހަމަ އަޅުމެންގެ ހޮޓްލައިނަށް ގުޅާލިޔަސް އަދި އަޅުމެންގެ މި ޑިސްޓްރިކްޓްތަކަށް މި ކިއޮސްކް އެގްޒިބިޓާސްއަށް ހަމަ މި އިންނަ ފޯމް ފުރާލާފަ އެޕްލައި ކޮށްލީމަ ހަމަ އަޅުމެންގެ ޓީމުން ކޮންޓެކްޓް ކޮށްލާނެ މި ޕްރޮސީޖާ އިންނަގޮތް ކިޔާލަދިނުމަށާ ހަމަ އެބޭފުޅުންގެ މި ހަމަ އެ ކިއޮސްކް މި ފައިނަލައިޒް ކުރުމުގެ ޕްރޮސެސް ހަމަ މަރުހަލާ ކުރިއަށް ގެންދިއުމަށް. މި މޯލްޑިވްސް 2.0 ރާއްޖެ މި ފުލީ ޑިޖިޓަލައިޒް ކުރުމުގެ މަރުހަލާގެ ތެރެއިން އެޅިގެންދާ ވަރަށް ބޮޑު ބުޅަކަށް ވެގެންދާނެ މި ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓަކީ. އެއީ މި ޑިސްޓްރިކްޓް ތެރޭގަ ދިވެހިންނަކީ ވަރަށް މި ފުންނާބު އުސް ފަރާތްތައް އެބައުޅޭ މި އެޕްލިކޭޝަން ކްރިއޭޓް ކުރުމާ، ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމާ، އޭއައިގެ ދާއިރާގަ. އެހެން މި ޑިސްޓްރިކްޓް ވެގެން ދާނީ މީގެ ތެރެއިން ހަމަ އެޅިގެންދާ ވަރަށް ފުރިހަމަ ބުޅެއްގެ ގޮތަށް. އަދި މި މޯލްޑިވްސް 2.0އަށް މި ހާއްސަކޮށްފަ ޑިސްޓްރިކްޓެއް ޑިޖިޓަލް އިނޮވޭޓިވް ޑިސްޓްރިކްޓަކީ. މި ޑިސްޓްރިކްޓްގަ ހަމަ ރާއްޖޭގެ މި ޓެކްނޮލޮޖީގެ ދާއިރާ މި ކުރިއަރަމުން މިދާ ހަމަ ވިޔަފާރިތައް ހަމަ ދައްކުވާލުމަށް އަޅުގަނޑުމެން ގާއިމްކޮށްފަ ޑިސްޓްރިކްޓެއް. ދެން މި ޑިސްޓްރިކްޓްގަ އެބައުޅޭ މި ރާއްޖޭގެ އެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ މި ޕްރޮޑަކްޓްސް ހަމަ އުފައްދާ ފަރާތްތަކާ އެކި ކަހަލަ ސޮފްޓްވެއާ މި އެޕްސް އުފައްދާ ފަރާތްތައް ވެސް އަދި މި ހަމަ ސައިބަ ސެކިއުރިޓީ ދާއިރާގަ ވެސް މި ހަމަ ފުންނާބު އުސް ހަމަ ވިޔަފާރިތައް އެބައުޅޭ. ދެން މިހާރު ހަމަ މި ވަރަށް ގިނަ ވިޔަފާރި އެބައުޅޭ ދެއްތޯ މި ކާބޯތަކެތި ތައްޔާރު ކުރާ އެ ފަރާތްތަކަށް ވެސް ހާއްސަ ޑިސްޓްރިކްޓެއް އެބަ. ކިހިނެއްތޯ އެ ޑިސްޓްރިކްޓަށް އޮތް ތަރުހީބު؟ މި މާކެޓް ޕްލޭސްއަށް ވެސް ހަމަ ވަރަށް ތަރުހީބު އެބަ. މާކެޓް ޕްލޭސްއަކީ ހަމަ އެންމެ މި ޑިމާންޑް ހައި އެއް ޑިސްޓްރިކްޓް އޮތް. މި މާކެޓް ޕްލޭސްގެ މިފަހަރު އަޅުގަނޑުމެން މި 114 ކިއޮސްކެއް ވަނީ އެކުލަވާލާ. އެހެން އަހަރުތަކާ ހިލާފަށް ފުދޭވަރަކަށް ގިނަ ކިއޮސްކް އަޅުގަނޑުމެން އިންނާނެ. ހަމަ ކެޕޭސިޓީ ހަމަ އިންކްރީޒް ކޮށްދޭ ހަމަ ގިނަ ފަރާތްތަކަށް ހަމަ މި ބައިވެރިވުމުގެ ފުރުސަތު ހަމަ ހޯދާ ދިނުމުގެ ގޮތުން. ދެން މާކެޓް ޕްލޭސްގެ ކިއޮސްކްސްތައް މި އަޅުގަނޑުމެން ހަމަ މިހާރުވެސް ހަމަ ހުޅުވާލާފަ އޮތީ ހަމަ ބައިވެރިވާ ފަރާތްތަކަށް މި ކިއޮސްކްތައް ނެގުމުގެ ފުރުސަތު އެބަ. ގާތްގަނޑަކަށް މިހާރު ކިހާ ފަރާތެއް އެބަ އޮތްތޯ؟ މިހާރު އޯލްމޯސްޓް 90 ވަރަކަށް މި ޕާޓިސިޕެންޓްސް އެބައުޅޭ މާކެޓް ޕްލޭސްގަ އެޕްލައި ކޮށްފަ. ސޯ ހަމަ މި ވަރަށް މަދު ސްޓޯލެއް ބާކީ މިހާރު އެހުރީ. ކޮންކޮން ބާވަތެއްގެ ތަކެތިތޯ މި ހުށައެޅޭނީ؟ ދެން މި ކާބޯތަކެތި ވީމަ ކޮން ކަހަލަ މިންގަނޑުތަކެއްތޯ މި ހުންނަން ޖެހެނީ؟ މި ކާބޯތަކެތި ވެއްޖެ ހަމަ އެމްއެފްޑީއޭގެ ގައިޑްލައިންސްއާ އެއްގޮތުގެ މަތިން ހަމަ އުފައްދާފަ ތަކެތި ހަމަ މި މާކެޓް ޕްލޭސްގަސް މި ވިއްކޭނެ. ހަމަ މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވެސް ހަމަ މި ގައިޑްލައިންސްތަކާ އެއްގޮތަށް މި ހަމަ ހޯމް ބޭސް ބިޒްނަސަސްއަށް ވެސް މި އިންނާނެ މި ހޯމް ބޭސް ބިޒްނަސަސް ރެޖިސްޓްރީގަ ރެޖިސްޓްރީ ވެލުމުން ހަމަ މި ހަމަ އެމްއެފްޑީއޭގެ ގައިޑްލައިންސްތަކާ އެއްގޮތުގެ މަތިން ހަމަ ރެޖިސްޓަރކޮށްފަ ހުރި ބިޒްނަސަސް އަޅުމެން މި ފުރުސަތު މި ހޯދާ ދެނީ ހަމަ މި މާކެޓް ޕްލޭސް. ދެން ކޮބާތޯ މި އެކްސްޕޯ މި ކުރިއަށް ދާނެ މުއްދަތަކީ؟ އަދި މި މުއްދަތުގެ ތެރޭގަ ދެން މި ވަރަށް ތަފާތު އެހެން ހަރަކާތްތައް ވެސް އެބަ ކުރިއަށް ދޭ ދެއްތޯ؟ ކޮބާތޯ އިތުރު ހަރަކާތްތަކުގެ ގޮތުގަ މި ކުރިއަށް ދާނެ ހަރަކާތްތަކަކީ؟ އިތުރު ހަރަކާތެއް ގޮތުގަ އެއް ހަރަކާތަކަށް ދާނެ މި ޑްރޯން ޝޯއެއް އެރުމުގެ ހަރަކާތެއް ވެސް ދާނެ. ދެން އޭގެ ތެރޭގަ ފަޔަރވޯކްސްގެ މި އޯޕަނިން ޑޭގަ އޮންނާނެ، އޯޕަނިން ސެރެމަނީގެ ފަޔަރވޯކްސް ފެނިގެން ދާނެ. ދެން އޭގެ އިތުރުން ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ވެސް އެކްޓިވިޓީތަކެއް އޭގެ ތެރޭގަ ވަރަށް ފާހަގަކޮށްލަން މި ބިރުވެރި ހޮހޮޅަ ކިޔާ ހޮހޮޅައެއް އޭގެ މި ޑިސްޓްރިކްޓް ތެރޭގަ އިންނާނެ. މި އޭގެ އިތުރުން ވެސް މި ޑިސްޓްރިކްޓްތަކުގެ އިތުރުން ވެސް އެކި އެކި އެހެން ހަރަކާތްތައް މިސާލަކަށް ބޮޑުބެރު ޗެލެންޖް ކަހަލަ ހަރަކާތްތައް ކުރިއަށް ދާނެ. މި ކުޑަކުދިންނަށް ހާއްސަ ކޮށްލައިގެން މި ގެންދާ އެކްޓިވިޓީސްތަކުގެ ތެރެއިން ހަމަ މި ކާނިވަލް ގޭމްސް ސްޓޯލްތަކެއް ވެސް ހުންނާނެ. ދެން ހަމަ ކިޑްސް ކާނިވަލް އޭރިއާ ވެސް އަޅުމެން ވަނީ ހާއްސަ ކޮށްލާ އެކުލަވާލާ. އޭގެ އިތުރުން މި ވަރޗުއަލް ރިއަލިޓީ ހަމަ ގޭމިން ޒޯންތަކެއް ވެސް އަޅުމެން ވާނީ ހަމަ މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ މި އެކުލަވާލާފަ. މި އޭގެ އިތުރުން މި ބިރުވެރި ހޮހޮޅަ ވެސް އެބަ އާދެ. ބިރުވެރި ހޮހޮޅަ ވެސް ވެގެންދާނެ ހަމަ ވަރަށް ތަރުހީބު ބޮޑު އެއް އޭރިއާއެއް ހަމަ މި އެންޓަޓެއިންމަންޓްގެ ދާއިރާއިން. އޭގެ އިތުރުން އަޅުމެން ޕީއެސްއެމްއާ ގުޅިގެން ބޮޑުބެރު ޗެލެންޖު ވެސް އެބަ ކުރިއަށް ގެންދާ. ދެން ބޮޑުބެރު ޗެލެންޖަށް މިހާރު ހަ ޕާޓިސިޕަންޓް މި ގުރޫޕެއް މި ވަނީ ބައިވެރިވެފަ. ދެން ބޮޑުބެރު ޗެލެންޖު ވެސް ހަމަ ވެގެން ދާނެ ވަރަށް ފޯރިގަދަ މުބާރާތަކަށް. ދެން އޭގެ އިތުރުން މިހާރު އަޅުމެން ވާނެ މި ހޭންޑްބޯލް ޗެލެންޖަކަށް ވެސް މި އެނައުންސް ކޮށްފަ. ހޭންޑްބޯލް ޗެލެންޖު ވެސް ވެގެން ދާނެ ހަމަ ވަރަށް ތަރުހީބު ބޮޑު ހަމަ މި އިންޓްރެސްޓިން ކޮމްޕިޓިޝަންއަކަށް. ކިހިނެއްތޯ މި ހޭންޑްބޯލް ޗެލެންޖް ކުރިއަށް ދާނީ؟ ކޮން މުއްދަތެއްގަތޯ އަދި ބައިވެރިވާން ކިހިނެއްތޯ މި މިހާރު އަޅުމެން ވާނެ މި ހޭންޑްބޯލް ޗެލެންޖަށް ބައިވެރިވުމަށް މި ހުޅުވާލާފަ. ދެން ހަމަ މި އިންޓްރެސްޓްވާ ޓީމްތަކުން ހަމަ ބައިވެރިވުމަށް މި ލިންކް މެދުވެރިކޮށް ބައިވެރިވެވޭނެ. ދެން ހަމަ މި ހޭންޑްބޯލް ޗެލެންޖް ކުރިއަށް ދާނީ ހަމަ އެކްސްޕޯގެ މި ޑިއުރޭޝަންގެ ތެރެއިން. ދެން މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ މި އެބަ ކުރިއަށް ގެންދޭ ކޮސްޕްލޭ މި ޑޭ ވެސް ހަމަ މި ކޮސްޕްލޭގަ ހަމަ މި އެކި ފަރާތްތަކަށް އައިސް ހަމަ އެތާނގަ ޝޯކޭސް ކުރުމުގެ ހަމަ މި އޮޕޮޗުނިޓީސް އެބައިން ހަމަ. ކޮންމެސް ވަރަކަށް މި އިތުރު މައުލޫމާތު ދެވިދާނެތޯ ތި ދެންމެ ތި ފާހަގަކުރެއްވި ކަމަށް؟ ކޮސްޕްލޭ މި ޑޭގަ ހަމަ މި އެކި ކަހަލަ ކޮސްޓިއުމްގަ ހަމަ ފަރާތްތަކެއް އެތަނަށް ވަޑައިގެން މި އެކި ކަހަލަ މި އެކްޓިވިޓީސް ކުރިއަށް ގެންދުމަށް އަޅުމެން މިދަނީ ތައްޔާރުވަމުން. މި އޭގެ އިތުރުން މި އަޅުމެން ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓްގެ އެކި ކަހަލަ މި ވަރޗުއަލް ރިއަލިޓީގެ މި އެއްޗިސްތައް ދައްކުވާލުމަށް ވެސް އެބަ މި ބައެއް އެގްޒިބިޓާސް އެބަ ތައްޔާރުވޭ. ހަމަ މި އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން މި ތައްޔާރުކޮށްފަ ހުންނަ އެކި ކަހަލަ ޕްރޮޑަކްޓްސްތައް ވެސް ހަމަ މި އިންޓަރެކްޓިވް ޕްރޮޑަކްޓްސް ހަމަ ދައްކުވާލުމަށް ވެސް އެބަ މި ތައްޔާރުވަމުން އެބަދޭ. އަދި ދެން ދެންމެ ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވިފަ މި ކުޑަކުދިންނަށް ހާއްސަ މި ކާނިވަލަކާ ކުޑަކުދިންނަށް ހާއްސަ ހަރަކާތެއް ވާހަކަ. ކޮބާތޯ ދެން މި ޒުވާނުންނާ އެހެނިހެން އުމުރުފުރާގެ މި ފަރާތްތަކަށް ހާއްސަކޮށްގެން މި ކޮންކޮން ހަރަކާތްތަކެއްތޯ މި ހުރީ؟ މި ޒުވާނުންނަށް ހާއްސަކޮށް މި އެންމެ ތަރުހީބު ލިބޭނެ އެއްކަމަކަށް ވެގެންދާނެ މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް ކަމަށް ކުރިއަށް ގެންދާ ޕަރފޯމަންސްތަކާ، މި އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ކުރިން ވިދާޅުވި ގޮތަށް ބޮޑުބެރު ޗެލެންޖް ވެސް، ދެން ހަމަ މި ހޭންޑްބޯލް މުބާރާތް ވެސް، އޭގެ އިތުރުން މި 3-އޮން-3 ބާސްކެޓް މުބާރާތް ވެސް. ސޯ، މި އެކި ކަހަލަ ކުޅިވަރުތަކާ މި ހަމަ ފަންނުވެރިންގެ އެކި ކަހަލަ ޕަރފޯމަންސްތައް ހަމަ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ތެރެއިން ކުރިއަށް ގެންދާނެ ހަމަ. ކޮބާތޯ މި އެކްސްޕޯ ކުރިއަށްދާނެ މުއްދަތަކީ؟ މި މަހު 23ން 31ގެ ނިޔަލަށް ދެން ހުޅުވިފަ ހުންނާނެ ގަޑިތަކަކީ މިހާރު މި 4ން ފެށިގެން ރޭގަނޑު 11 ނިޔަލަށް. ދެން ދެނަމާދު ދޭތެރޭގަ ބަންދުކޮށްލާނެ. އެހެންނަމަވެސް 4ން 11އަށް ހުޅުވިފަ ހުންނާނެ. މި ދެނަމާދު ދޭތެރޭގަ އަޅުމެން އަނެއް އެކްޓިވިޓީސްތައް މެދު ކަނޑާލާ ގޮތަށް ދެން މި ހަވީރު 4ން ފެށިގެން މި ރޭގަނޑު 11ގެ ނިޔަލަށް އަޅުމެން މި ކުރިއަށް ގެންދަނީ. ދެން މި ތިބޭފުޅުން މި ވަރަށް ބޮޑު އެކްސްޕޯއެއް، މި އެކްސްޕޯއަކީ ހަމަ ވަރަށް ފަސް ޑިސްޓްރިކްޓެއްގެ ވާހަކަ ފާހަގަކުރެވިފި. ކިހާ އަދަދެއްގެ ވިޔަފާރިތަކުން މި އެކްސްޕޯގަ މި ހަރަކާތްތެރިވާނެތޯ؟ އެ މީހުންނަށް ލިބޭ ކިހާ ބޮޑު މި މާކެޓެއްގެ ގޮތުގަތޯ މިކަން ފާހަގަކުރައްވާނީ؟ މި ހުރިހާ ޑިސްޓްރިކްޓެއް އެއްކޮށްލައިގެން އޯލްމޯސްޓް މި 500 ވަރަކަށް މި ވެންޑާސް އުޅޭނެ އެކި އެކި އޭރިއާސްތަކުގެ ތެރޭގަ. މައުރަޒްގެ އެކަނިވެސް އެބަ އުޅޭ މި 400. އެއަށްވުރެން އަދި ހަމަ މި އެމައުންޓް ބޮޑުވާނެ އަޅުގަނޑުމެންގެ މި އެސްޓިމޭޓްސްތަކަށް ބަލާއިރު. ދެން މި އެހެން އަހަރުތަކާ ހިލާފަށް މި އަހަރު އަޅުގަނޑުމެންގެ މި އެސްޓިމޭޓްސްތަކުން ދައްކާ ގޮތުގަ މި 150އަށްވުރެން ގިނަ ހަމަ ވިޒިޓާސް ވެސް މި ހަމަ މި ޑިއުރޭޝަންގަ އަންނާނެ މައުރަޒަށް ހަމަ. ކިހިނެއްތޯ ދެން މި އެ ފަރާތްތަކަށް މި މާކެޓް ހޯދާ ދިނުމުގެ ކަންތައްތައް މި އޮތީ؟ ދެން އަޅުގަނޑުގެ މައުލޫމާތަށް ބަލާއިރުގަ މި ރާއްޖޭން ބޭރުން ވެސް އެހެންނޫންތޯ މި ވަޑައިގަންނަވާނެ މި އިންވެސްޓަރުންނާ؟ ކިހިނެއްތޯ މި މާކެޓް ހޯދުމުގެ ކަންކަން މި އޮތީ؟ މި ރާއްޖޭން ބޭރުން ހަމަ ލަންކާ، އިންޑިއާ، މި ޗައިނާ ފަދަ ގައުމުތަކުން އެބަ އާދޭ އެކި ކަހަލަ އެގްޒިބިޓާސުން. ހަމަ މި އެގްޒިބިޓާސްއަށް ހާއްސަ އޭރިއާއެއް ވެސް އެބަ. އޭގެ އިތުރުން ހަމަ މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓްގެ އެބަ އެގްޒިބިޓާސް ހަމަ ތިބެލައްވާނެ. ދެން ހަމަ މި ދިވެހި މި ވިޔަފާރިތަކާ ހަމަ މި ބޭރުގެ މި ކުންފުނިތަކާ ހަމަ ބިޒްނަސް މީޓިންގްސްތަކާ ނެޓްވޯކިން އޮޕޮޗުނިޓީސް ބިނާކުރުމަށް މި ޑިޖިޓަލް ޑިސްޓްރިކްޓްގަ އޮންނަ ނެޓްވޯކިން ޒޯނެއް ވެސް. ހަމަ މި ޒޯނަށް ގޮސްލާފަ ހަމަ B2B ބިޒްނަސް މީޓިންގްސްތަކާ އެއްޗެހި ހަމަ ބޭއްވުމަށް އަޅުމެން މި ހާއްސަ އޭރިއާއެއް މި ހަމަ ޕްރައިވެސީއާ އެކު މި އޭރިއާގަ އެބޭފުޅުންނަށް ހަމަ އެކި ކަހަލަ ހަމަ ބިޒްނަސް ޑީލްސްތަކާ ހަމަ މީޓިންގްސްތައް ބޭއްވުމުގެ ފުރުސަތު އެބަ. ދެން އޭގެ އިތުރުން މި ޕެނަލް ޑިސްކަޝަން މި ހޯލެއް ވެސް މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓްގެ ޓެންޓް ތެރޭގަ އޮންނާނެ. ހަމަ މި ހޯލް ތެރޭގަ ހަމަ މި އެކި ކަހަލަ މި ޕެނަލްސްތައް އެބަ ކުރިއަށް ގެންދޭ. އަޅުމެން މި އިކޮނޮމިކް މިނިސްޓްރީއާ ވޯލްޑް އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ އޯގަނައިޒޭޝަނާ ގުޅިގެން ވެސް މި ހަމަ ސެޝަންސްތަކެއް ބޭއްވުމަށް އެބަ ތައްޔާރީތަކެއް ވަމުން. އޭގެ އިތުރުން މި ހުވާވޭއާ ގުޅިގެން ވެސް އަޅުމެން އެކި ކަހަލަ ޕެނަލް ޑިސްކަޝަންސްތަކެއް ކުރިއަށް ގެންދިއުމަށް ވެސް އެބަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަދި ދެން މި ކުރިން ފާހަގަކުރެވިފަ މިހާރު މި ކުރިއަށް ދަނީ މި ވާދަކުރުމުގެ ބައިން ތަކެތި ހުށައެޅުމުގެ ކަންކަން ކަމަށް. ކޮބާތޯ ކޮން މުއްދަތެއްގަ ތޯ، މުއްދަތަކާ ހަމަޔަށްތޯ މި ތަކެތި ހުށައެޅުމުގެ ފުރުސަތު މި އޮތީ؟ މި މަހުގެ މި 17ގެ ނިޔަލަށް ތަކެތި ހުށައެޅުމުގެ ފުރުސަތު އެބަ އޮތް. ދެން މި އޭގެ ކުރިއަށް ވީހާވެސް ކުރިޔަކަށް ތަކެތި ހުށަހެޅުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އެހެންނޫން ފަހު ވަގުތަށް ނުޖެހެން. މި އެކި އެކި ކެޓަގަރީސްތަކަށް މި އެކި ޑެޑްލައިން ހުންނައިރު އެންމެ ފަހުގެ ޑެޑްލައިންއަކީ 17. ދެން އަޅުގަނޑުމެން ހަމަ މި އެ ކެޓަގަރީއެއްގެ އެގްޒިބިޓަރސްއަށް ގުޅާލާފަ ހަމަ އެބަ އިންފޯމް ކުރަން މި މިއަދަކީ އެންމެ ފަހު ދުވަހޭ، ހަމަ ތިބޭފުޅުން ހަމަ ވީހާވެސް އަވަހަކަށް މި ޕްރޮޑަކްޓްސްތައް މި ސެންޓްރަލް ޕާކަށް ހަމަ ގެނެސް ދިނުމަށް. އޭގެ ހަމަ ކުރިޔާލާވެސް އަޅުގަނޑުމެން ހަމަ މި ޑެޑްލައިންސްތައް ހަމަ ކޮމިއުނިކޭޓް ކުރަމުން މި ދަނީ ހަމަ ހުރިހާ އެގްޒިބިޓަރސްއާއެކު. ދެން ކިހާ އަދަދެއްގެ މި ޕްރޮޑަކްޓްސް ތިބޭފުޅުންނަށް ލިބޭނެ ކަމަށްތޯ މި އަންދާޒާ ކުރެވެނީ؟ މި ޖުމްލަ 4500 ވަރަކަށް ޕްރޮޑަކްޓްސް މި ރެޖިސްޓަރ ކޮށްފަ އެބަހުރި. ދެން އަޅުގަނޑު މިހާރު މި ބަލައިގެން ޕްރޮޑަކްޓްސްތަކުގެ ތެރޭގަ ހަމަ އޯލްމޯސްޓް 1000އަށް ވުރެން ގިނަ ޕްރޮޑަކްޓްސް އުޅޭނެ މިހާރު. ކޮން ދާއިރާއަކުންތޯ އެންމެ މި ގިނަ މި ލިބެނީ ހުށައެޅުން؟ މި އަތްތެރި މަސައްކަތުގެ ދާއިރާއިން އެއީ ހަމަ ވަރަށް ގިނަ ތަކެތި މި ހުންނާނެ އެއް ދާއިރާއި އެއީ އެކި ކަހަލަ މި ޕްރޮޑަކްޓްސް އުޅޭނެ އަތްތެރި މަސައްކަތުގެ ދާއިރާ. ހަމަ މި ދަށުގިންތިތަކުން ވެސް ހަމަ މި ވަރަށް ބްރޯޑްކޮށް އެ ކެޓަގަރީއެއް އެއީ. މި އެކި ކަހަލަ މި އަތްތެރި މަސައްކަތުގެ މި ޕްރޮޑަކްޓްސް އެބަ އުޅޭ ހަމަ މިހާރު ހަމަ މައުރަޒަށް މި އަޅުގަނޑު ބަލައިގަނެފަ. މި އެކި ސައިޒުގެ އެކި ޑިޒައިންގެ ހަމަ ބައިވަރު ޕްރޮޑަކްޓްސް ހަމަ އަތްތެރި މަސައްކަތުގެ ދާއިރާއިން ފެނިގެން ދާނެ ހަމަ. ދެން މި ހުޅުމާލެ ސެންޓްރަލް ޕާކްގަ ހުރި ތިބޭފުޅުންގެ މި ޓެންޓުން ތަކެތި ބަލައިގަތުމުގެ ކަންކަން މި ކުރިއަށް ދަނީ. ކޮބާތޯ މި ތަކެތި ހުށައަޅަން ދާ އިރުގަ ކޮން ކަމަކަށްތޯ ސަމާލުކަން މި ދޭން ޖެހޭނީ ތަކެތި ހުށައަޅާ ފަރާތްތަކުން؟ މި އެބޭފުޅުން މި ހުށައަޅާއިރު އެޕްލިކޭޝަން ފޯމްގަ ހުރި ތަކެއްޗާ އެއްޗިހި ހުރި ރަނގަޅަށްތޯ، އެ ހުށައެޅި ހުރިހާ ތަކެއްޗެއް ހަމައަށް އެކޮޅަށް ގެނެވޭތޯ އެއީ ހަމަ ބެލުން ވަރަށް މުހިއްމު ކަމެއް. ރާއްޖޭގެ އެކި ރަށްރަށުން ވެސް އެއްޗިހި ގެންނައިރު މި ހުރިހާ ތަކެތި ހަމަކޮށް ގެނައުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އޭރުން ހަމަ ވީހާވެސް އަވަހަކަށް މި ތަކެތި ބަލައިގަތުމުގެ ޕްރޮސެސް ހަމަ މި މިކޮޅުން ވެސް މި ކުރިއަށް ގެންދިއުމަށް މި ފަސޭހަ ވެގެން ދާނެ. ދެން މި ހުރިހާ މި ބައިވެރިން ވެސް އެންމެ ފަހު ދުވަހަށް މަޑު ނުކޮށް، މި އެ ދީފަ އިންނަ އެ މުއްދަތުގެ ތެރޭގަ ވީހާވެސް އަވަހަކަށް ތަކެތި ގެނައުމުން އެއްވެސް ކަހަލަ ޑިލޭއެއް މި ދިމާވުމުގެ ހަމަ މި ކަންތައްތައް ހަމަ ކުޑަވެގެން ދާނެ. ހުރިހާ ބޭފުޅުން ވެސް އެންމެ ފަހު ދުވަހަށް މަޑު ނުކޮށް ހަމަ މިހާރުން ސުރެން ހަމަ މި ތަކެތި ބަލައިގަތުމަށް އޮންނަ މި ޑެޑްލައިންގެ ތެރެއިން ހަމަ ގެނައުމަށް އަޅުމެން އިލްތިމާސް ކުރަން ހަމަ. އަދި ދެން މި އަހަރުގެ ހަމަ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ހަމަ މި ވަރަށް ބޮޑުކޮށް މި ބޭއްވުމަށް މި ދަނީ ތައްޔާރުވަމުން. ދެން ބީސީސީން ހަމަ މި ވަރަށް ދުރާލާ މި ކަމަށް ތައްޔާރުވުމުގެ މަސައްކަތް ވަނީ ފަށާފަ. ކޮންމެސް ވަރަކަށް ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް ކިޔާލަދެވިދާނެތޯ މި ކިހާ ކޮން އިރަކުތޯ ތިބޭފުޅުން މި މައުރަޒަށް ތައްޔާރުވުމުގެ މަސައްކަތް ފެށިގެން މިއައީ؟ މިހާތަނަށް އައިއިރު މިހާރު މި ކުރަމުންދާ މަސައްކަތެއް ކޮބާތޯ؟ މިދިޔަ އަހަރުގެ މި މޭ މަހުގެ ކެބިނެޓުން ވަނީ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ބާއްވަން ނިންމާފަ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު މި މިނިސްޓްރީއާ ބީސީސީއާ ގުޅިގެން މިދަނީ ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރަން. އޭގެ ތެރޭގަ ޕްލޭނިން މަސައްކަތްތަކުން ފެށިގެން މި ލޮޖިސްޓިކް ކުރިއަށް ގެންދާނެ ގޮތާ ވަރަށް ފުދޭވަރަކަށް ބޮޑު މާސްޓަރ ޕްލޭނެއް އެކުލަވާލައިގެން އޭގެ ދަށުން މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން ކޮބާތޯ މި މައުރަޒް އިޝްތިހާރު ކުރުމަށްޓަކާ ވެސް ހަމަ ތިބޭފުޅުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އާއްމުންނަށް މައުރަޒާ ގުޅޭ މައުލޫމާތު ދީ އިޝްތިހާރު ކުރުމުގެ ކަންކަން ކިހިނެއްތޯ މި ކުރިއަށް ދަނީ؟ މި އާއްމުންނަށް އިޝްތިހާރު ކުރުމުގެ ގޮތުން ހަމަ އަޅުގަނޑުމެންގެ މާކެޓިން ޓީމުން ހަމަ އެކި ކަހަލަ މި އިންފޮމޭޓިވް ޕޯސްޓްތަކާ އެއްޗެހި ސޯޝަލް މީޑިއާއަށް ލުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން މި ޕީއެސްއެމްއާ ގުޅިގެން ވެސް ހަމަ މި އެކްސްޕޯގެ ރީޗް އިންކްރީޒް ކުރުމަށް މި އެކި ކަހަލަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން އެބަ ކުރަން. މި ދެން ހަމަ މި އާއްމުންނަށް މައުލޫމާތު ދިނުމުގެ ގޮތުން މި ސެޝަންސްތަކެއް ވެސް އެބަ ބާއްވަން. އަލުން ދޯ؟ ސައިލެންޓަށް ލާފަ އިނީ އެމަޖެންސީ ކޯލެއް ވީމާ. އިޝްތިހާރު ކޮން ސުވާލުތައް ކުރީ އޭރު؟ މި މައުރަޒާ ގުޅޭ މައުލޫމާތު އާއްމުންނަށް ހަމަ ފޯރުކޮށްދީ، މި މައުރަޒް އިޝްތިހާރު ކުރުމަށްޓަކާ ހަމަ ބީސީސީ މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ކޮބާތޯ މި ކުރެވިގެންދާ މަސައްކަތްތަކީ؟ މި މައުލޫމާތު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ މާކެޓިން ޓީމުން އެކި ކަހަލަ ސޯޝަލް މީޑިއާ ޕޯސްޓްތައް ހެދުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. ހަމަ އާއްމުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އަދި އޭގެ އިތުރުން ހަމަ މި ޓީވީ ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން ވެސް އަޅުގަނޑުމެން ހަމަ މައުލޫމާތު ދިނުމުގެ މަސައްކަތް އެބަ ކުރަން. އޭގެ އިތުރުން ހަމަ ޕީއެސްއެމްއާ ގުޅިގެން ވެސް ހަމަ އެކްސްޕޯގެ ރީޗް ފުޅާ ކުރުމަށް އަޅުގަނޑުމެން ހަމަ އެކި ކަހަލަ މަސައްކަތްތަކެއް އެބަ ކުރަމުން އެބަ ގެންދަން. ދެން މި މައުރަޒްގަ ބައިވެރިވާ ވިޔަފާރިތަކަށާ އަދި އާއްމުންނަށް މި ބީސީސީން ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ އަލިފާސް. މައުރަޒްގަ މި ބައިވެރިވާ މި ވިޔަފާރިތަކަށް އަދި އާއްމުންނަށް ކޮބާތޯ ބީސީސީން ދެއްވާނެ މެސެޖަކީ؟ މި މައުރަޒް ވެގެން ދާނީ ރާއްޖޭގަ ބޭއްވި ހަމަ އެންމެ ބޮޑު އެއް މައުރަޒަށޭ. ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އަޅުގަނޑުމެން މި ބާއްވާއިރު، މި އެކި އެކި ދާއިރާތަކަށް ހާއްސަކޮށް، އެކި ކަހަލަ ކުޅިވަރުތަކާ، މި އެކި ކަހަލަ މި ފަންނުވެރިންގެ މި ޕަރފޯމަންސްތަކާ ހުނަރުތައް ދައްކުވާދިނުމަށް ހާއްސަ އޭރިއާތަކަކާ އެކު މި ކުރިއަށް ގެންދަނީ. އެހެން މި މައުރަޒްގަ އަދިވެސް މި އެކި ދާއިރާތަކަށް ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލާފަ އޮތްއިރު ހަމަ ވަގުތު ކުޑަތަން ވެގެން ދާއިރު ހަމަ ވީހާވެސް އަވަހަކަށް ހަމަ ބައިވެރިވުމަށް އަޅުމެން އިލްތިމާސް އެބަ ކުރަން. ދެން އެބަ ތަނެއް އިތުރު ސުވާލެއް އެޑްކޮށްލަން ބޭނުންވާ؟ ނޫން ދޯ. އޯކޭ. ނިންމާލުމުގެ ކުރިން މި ދެބޭފުޅުންވެސް ފާހަގަކޮށް، ނިންމާލުމުގެ ކުރިން ދެބޭފުޅުންވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ މައުރަޒާ ގުޅޭގޮތުން ވެސް އަދި މިހާރު މި ކުރެވެމުންދާ ތައްޔާރީތަކާ ގުޅޭގޮތުން ވެސް؟ މި މައުރަޒް މި ބައިވެރިވާ ފަރާތްތަކަށް ބުނެލަން އޮތީ މި ކުރީ ބައިގަ މި ކަމަށް ވަގުތު ހުސްކޮށްގެން މައުރަޒްގަ މި ތަކެތި ޝޯކޭސް ކުރުމާ މި ބޭފުޅުން ބޭނުންވާ ނެޓްވޯކިން ވިޔަފާރިތައް ކުރުމަށް ވަގުތު ހުސްކޮށްގެން އެކަމަށް ހާއްސަކޮށްގެން ތިބޭށޭ. ދެން މި އާއްމު ފަރާތްތައް ރައްޔިތުންނަށް ބުނެލަން އޮތީ މި މައުރަޒަކީ ދިވެހިރާއްޖޭގެ ބޭއްވޭ އެންމެ ބޮޑު މައުރަޒަށް ވެގެން ދާނެ. އެހެންވީމާ، މޭ 23އާ 31އާ ދޭތެރޭގަ ކޮންމެވެސް އެއްވަގުތެއްގަ ޒިޔާރަތްކޮށްލައްވާ މި މައުރަޒްގެ މި ހުރި ޑިސްޓްރިކްޓްތަކާ މި ހަރަކާތްތައް ބަލާލަދެއްވާށޭ. އިތުރު ކަމެއް އެބަތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ މި ހަމަ އަޅުގަނޑު ކުރިން ވިދާޅުވި ގޮތަށް މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ވެގެން ދާނީ ހަމަ ރާއްޖޭގަ ބޭއްވޭ ހަމަ އެންމެ ބޮޑު އެއް މައުރަޒަށް. ހަމަ މި މައުރަޒަށް ހަމަ ހުރިހާ ދިވެހިން ވެސް ހަމަ ވަޑައިގެން މި ދިވެހި އުފެއްދުންތެރިންގެ ހުނަރު ބަލާލުމަށް ހަމަ ވަޑައިގަތުމަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން. އަދި އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތިބޭފުޅުން ވެސް ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިހާރު މިއޮތީ އަޅުމެން ގެނެސްދިން މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ކުރިއަށް މިއޮތް ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.